ॐ श्रीमहागणाधिपतये नमः। ॐ श्रीमातापितृगुरुभ्यो नमः। ॐ गुरवे सर्वलोकानां भिषजे भवरोगिणां निधये सर्वविद्यानां दक्षिणामूर्तये नमः। ॐ सदाशिवसमारम्भं शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तं वन्दे गुरुपरम्परम्। ॐ गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुसाक्षात् परब्रह्म तस्मै श्रीर्गुरवे नमः। ॐ श्री हरिगुरुदेवाय नमः। ॐ या कुन्देन्दुतुषारहारधवला या शुभ्रवस्त्रान्विता या वीणावरदण्डमण्डितकरा या श्वेतपद्मासना या ब्रह्माच्युतशङ्करप्रभृतिभिः देवैः सदा पूजिता सा मां पातु सरस्वती भगवती निःशेषजाड्यापहा। ॐ श्री सरस्वती देव्यै नमः। ॐ देवीं वाचमजनयन्त देवास्तां विश्वरूपाः पशवो वदन्ति सा नो मन्द्रेषामूर्जं दुहाना धेनुर्वागस्मानुपसुष्टुदैतु अयं मुहूर्तः सुमुहूर्तोऽस्तु। यः शिवो नाम रूपाभ्यां या देवी सर्वमङ्गला तयोः संस्मरणात् पुंसां सर्वतो जयमङ्गलं। शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। तदेव लग्नं सुदिनं तदेव ताराबलं चन्द्रबलं तदेव विद्याबलं दैवबलं तदेव लक्ष्मीपते तेऽङ्घ्रियुगं स्मरामि। यत्र योगीश्वरः कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीर्विजयो भूतिर्ध्रुवा नीतिर्मतिर्मम। स्मृते सकलकल्याणभाजनं यत्र जायते पुरुषस्तमजं नित्यं व्रजामि शरणं हरिं। सर्वदा सर्वकार्येषु नास्ति तेषाममङ्गलं येषां हृदिस्थो भगवान् मङ्गलायतनो हरिः। लाभस्तेषां जयस्तेषां कुतस्तेषां पराभवः येषामिन्दीवरश्यामो हृदयस्थो जनार्दनः। आपदामपहर्तारं धातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहं। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके देवी नारायणि नमोऽस्तु ते। ॐ श्रीलक्ष्मीनारायणाभ्यां नमः। ॐ श्री उमामहेश्वराभ्यां नमः। ॐ श्रीवाणीहिरण्यगर्भाभ्यां नमः। ॐ श्री शचीपुरन्दराभ्यां नमः। ॐ श्री अरुन्धतीवशिष्ठाभ्यां नमः। ॐ श्री सीतारामाभ्यां नमः। ॐ सर्वेभ्यो महाजनेभ्यो नमः। अथ आचम्यः हस्तो प्रक्षालयामि। ॐ केशवाय स्वाहा। ॐ नारायणाय स्वाहा। ॐ माधवाय स्वाहा। ॐ गोविन्दाय नमः। पुनः प्रक्षालयामि। ॐ विष्णवे नमः। ॐ मधुसूदनाय नमः। ॐ त्रिविक्रमाय नमः। ॐ वामनाय नमः। ॐ श्रीधराय नमः। ॐ ऋषिकेशाय नमः। ॐ पद्मनाभाय नमः। ॐ दामोदराय नमः। ॐ सङ्कर्षणाय नमः। ॐ वासुदेवाय नमः। ॐ प्रद्युम्नाय नमः। ॐ अनिरुद्धाय नमः। ॐ पुरुषोत्तमाय नमः। ॐ अधोक्षजाय नमः। ॐ नारसिंहाय नमः। ॐ अच्युताय नमः। ॐ जनार्दनाय नमः। ॐ उपेन्द्राय नमः। ॐ हरये नमः। ॐ श्रीकृष्णाय नमः। ॐ श्रीकृष्णपरब्रह्मणे नमः। अथ भूशुद्धि। ॐ उत्तिष्ठन्तु भूतपिशाचाः एते भूमिबारकाः एतेषामविरोधेन ब्रह्मकर्म समारभे। प्राणायाम्यः। ॐ भूः ॐ भुवः ॐ स्वः। ఓం మహః ఓం జనః ఓం తపః ఓం సత్యం ఓం తత్సవితుర్వరేణ్యం భర్గో దేవస్య ధీమహి ధియో యో నః ప్రచోదయాత్. ఓం ఆపో జ్యోతిరసోమృతం బ్రహ్మ భూర్భువస్సువరోం అద సంకల్పః మమోపాత్త సమస్త దురితక్షయ ద్వారా శ్రీ పరమేశ్వరముద్దిశ్య శ్రీ పరమేశ్వర ప్రీత్యర్థం శుభే శోభనే ముహూర్తే శ్రీ మహావిష్ణోరాజ్ఞయా ప్రవర్తమానస్య అద్య బ్రహ్మణः ద్వితీయపరార్ధే శ్వేతవరాహకల్పే వైవస్వతమన్వంతరే కలియుగే ప్రథమపాదే జంబూద్వీపే భరతవర్షే భరతఖండే మేరోర్దక్షిణదిగ్భాగే శ్రీశైలస్య ఈశాన్యప్రదేశే కృష్ణా కావేర్యోర్మధ్యప్రదేశే మమ శోభనగృహే సమస్తదేవత గోదేవ బ్రాహ్మణ హరిహర గురుచరణ సన్నిధౌ అస్మిన్ వర్తమానేన వ్యవహారిక చాంద్రమానేన స్వస్తి శ్రీ క్రోధినామ సంవత్సరే దక్షిణాయన పుణ్యకాలే గ్రీష్మ ఋతౌ ఆషాఢమాసే కృష్ణపక్షే చతుర్దశీ తిథిన్యాం స్థిరవాసరయుక్తానాం శుభనక్షత్రే శుభయోగే శుభకరణ ఏవం గుణ విశేషణ విశిష్టాయాం శుభతిథౌ శ్రీమాన్ శ్రీమతః ఇచట తమ తమ గోత్రనామములను చెప్పుకొనవలెను. మమ క్షేమ స్థైర్య ధైర్య విజయ అభయ ఆయు ఆరోగ్య ఐశ్వర్యాభివృద్ధ్యర్థం ధన కనక వస్తు వాహన సంపద సమృద్ధ్యర్థం ధర్మ అర్థ కామ మోక్ష చతుర్విధ ఫల పురుషార్థ సిద్ధ్యర్థం మమ సహకుటుంబానాం సుఖేన జీవన సిద్ధ్యర్థం మమ సహకుటుంబానాం తిథి కరణ ముహూర్త జన్మ నక్షత్ర దిగ్దేవత కరుణాకటాక్ష సిద్ధ్యర్థం శాంత్యర్థం మమ వృత్యాభివృద్ధ్యర్థం మమ వ్యాపారాభివృద్ధ్యర్థం మమ ఉద్యోగాభివృద్ధ్యర్థం జన్మ జన్మాంతరేషు గ్రహదోష నివారణార్థం నరఘోష నివారణార్థం దృష్టిదోష నివారణార్థం సంచిత ప్రారబ్ధ ఆగామి కర్మ పరిహారార్థం నానాజాతి బ్రహ్మరాక్షస పీడా నివారణార్థం సత్సంకల్ప మనోవాంఛాఫల సిద్ధ్యర్థం మనోబల సిద్ధ్యర్థం ధనబల సిద్ధ్యర్థం దైవబల సిద్ధ్యర్థం శ్రీ అభయాంజనేయ స్వామి కరుణాకటాక్ష సిద్ధ్యర్థం శాంత్యర్థం మాభ్యుదయార్థం చ శ్రీ అభయాంజనేయ స్వామి ముద్దిశ్య శ్రీ అభయాంజనేయ స్వామి ప్రీత్యర్థం యథాశక్తి ధ్యాన ఆవాహనాది సద్యోజాతాది పంచబ్రహ్మ మంత్ర షోడశోపచార పూజాం చ కరిష్యే. తదంగ కలశారాధనం కరిష్యే. కలశం గంధ పుష్పాక్షతైరభ్యర్చ్య కలశస్య ముఖే విష్ణుః కంఠే రుద్రः సమాశ్రితः మూలే తత్ర స్థితో బ్రహ్మ మధ్యే మాతృగణాः స్మృతాः కుక్షౌ తు సాగరాः సర్వే సప్తద్వీపా వసుంధర ఋగ్వేదోథ యజుర్వేదः సామవేదో ह्यथर्वणः అంగైశ్చ సహితాः సర్వే కలశాంబు సమాశ్రితాः. ఆ కలశే సుధావతి పవిత్రే పరిషిచ్యతే ఉగ్ధైర్యజ్ఞేషు వర్ధతే. ఆపో వా ఇదగం సర్వం విశ్వా భూతాన్యాపః ప్రాణా వా ఆపః పశవ ఆపోన్నమాపో అమృతమాప సమ్రాడాపో విరాడాప స్వరాడాప ఛందాగస్యాపో జ్యోతిర్గస్యాపో యజోర్గస్యాప సత్యమాప సర్వా దేవతా ఆపో భూర్భువస్సువరాప ఓం. గంగే చ యమునే కృష్ణే గోదావరి సరస్వతి నర్మదే సింధు కావేర్యౌ జలేస్మిన్ సన్నిధిం కురు. ఆయాంతు శ్రీ అభయాంజనేయ స్వామి పూజార్థం మమ దురితక్షయకారకాః కలశోదకేన పూజాద్రవ్యాణి సంప్రోక్ష్య దేవం ఆత్మానం చ సంప్రోక్ష్య. ఓం అసునీతే పునరస్మాసు చక్షుః పునఃప్రాణమిహ నో దేహి భోగం. జ్యోక్పక్షేమ సూర్యముచ్చరంతమనుమతే మృళయాన స్వస్తి. అమృతం why ప్రాణ అమృతమాపః ప్రాణానేవ యదాస్థానముపక్వయతే. స్థిరో భవ వరదో భవ సుముఖో భవ సుప్రసన్నో భవ స్థిరాసనం కురు. ఓం శ్రీ అభయాంజనేయ స్వామినే నమః. ఆవాహయామి, స్థాపయామి, పూజయామి. ధ్యానం. ఓం మనోజవం మారుతతుల్యవేగం జితేంద్రియం బుద్ధిమతాం వరిష్టం వాతాత్మజం వానరయోధముఖ్యం శ్రీరామదూతం శిరసా నమామి. ఓం శ్రీ అభయాంజనేయ స్వామినే నమః. ధ్యాయామి, ధ్యానం సమర్పయామి. ఓం సజ్జోజాతం ప్రపద్యామి. ఓం శ్రీ అభయాంజనేయ స్వామినే నమః. ఆవాహయామి. ఓం సజ్జోజాతాయ why నమో నమః. ఓం శ్రీ అభయాంజనేయ స్వామినే నమః. సువర్ణరత్నఖచిత సింహాసనం సమర్పయామి. సుఖాసీనార్థం హరిద్రాక్షతాన్ సమర్పయామి. ఓం భవే భవేన. ఓం శ్రీ అభయాంజనేయ స్వామినే నమః. పాదయోః పాద్యం సమర్పయామి. ఓం అతి భవే భవస్వ మాం. ఓం శ్రీ అభయాంజనేయ స్వామినే నమః. హస్తయోః అర్ఘ్యం సమర్పయామి. ఓం భవోద్భవాయ నమః. ఓం శ్రీ అభయాంజనేయ స్వామినే నమః. ముఖే శుద్ధ ఆచమనీయం సమర్పయామి. ఓం వామదేవాయ నమో. ఓం శ్రీ అభయాంజనేయ స్వామినే నమః. అథ శుద్ధోదక స్నపనం ప్రారంభ. ఓం ఆపోహిష్టామయో భువః తాన ఊర్జే దదాతన మహేరణాయ చక్షసే యో వస్యవతమోరసः తస్య వాజేతే హనः ఉషతీరివ మాతరः తస్మా అరంగమామవः యస్య క్షయాయ జన్మదः ఆపోజన యథాచనः. ఓం శ్రీ అభయాంజనేయ స్వామినే నమః. శుద్ధోదక స్నపనో సమర్పయామి. స్నపనానంతరం శుద్ధ ఆచమనీయం సమర్పయామి. ఓం జ్యేష్ఠాయ నమః. ఓం శ్రీ అభయాంజనేయ స్వామినే నమః. వస్త్రయుగ్మం సమర్పయామి. వస్త్రార్థం హరిద్రాక్షతాన్ సమర్పయామి. ఓం శ్రేష్ఠాయ నమో. ఓం శ్రీ అభయాంజనేయ స్వామినే నమః. యజ్ఞోపవీతం సమర్పయామి. యజ్ఞోపవీతార్థం పుష్పాణి సమర్పయామి. ఓం రుద్రాయ నమః. ఓం శ్రీ అభయాంజనేయ స్వామినే నమః. ఆభరణం సమర్పయామి. ఆభరణార్థం హరిద్రాక్షతాన్ సమర్పయామి. ఓం కాళాయ నమః. ఓం శ్రీ అభయాంజనేయ స్వామినే నమః. సింధూరం సమర్పయామి. సింధూరం ధారయామి. ఓం కల వికరణాయ నమో. ఓం శ్రీ అభయాంజనేయ స్వామినే నమః. అక్షతాన్ సమర్పయామి. ఓం బల వికరణాయ నమో. ఓం శ్రీ అభయాంజనేయ స్వామినే నమః. పుష్పైః పూజయామి. ఓం ఆంజనేయాయ నమః. ఓం మహావీరాయ నమః. ఓం హనుమతే నమః. ఓం మారుతాత్మజాయ నమః. ఓం తత్వజ్ఞానప్రదాయ నమః. ఓం సీతాదేవి ముద్రాప్రదాయకాయ నమః. ఓం అశోకవనికాచేత్రే నమః. ఓం సర్వమాయా విభంజనాయ నమః. ఓం సర్వబంధ విమోక్త్రే నమః. ఓం రక్షో విధ్వంసకారకాయ నమః. ఓం పర విద్యా పరిహారాయ నమః. ఓం పరమంత్ర నిరాకర్త్రే నమః. ఓం పరశౌర్య వినాశనాయ నమః. ఓం పరయంత్ర ప్రభేదకాయ నమః. ఓం సర్వగ్రహ వినాశినే నమః. ఓం భీమసేన సహాయ కృతే నమః. ఓం శ్రీ అభయాంజనేయ స్వామినే నమః. నానావిధ పరిమళ పత్ర పుష్ప షోడశనామ పూజాం సమర్పయామి. ఓం బలాయ నమో. ఓం శ్రీ అభయాంజనేయ స్వామినే నమః. సుగంధ పరిమళ ధూపమాఘ్రాపయామి. ఓం బలప్రమదనాయ నమః. ఓం శ్రీ అభయాంజనేయ స్వామినే నమః. దీపం సమర్పయామి. దీపం దర్శయామి. నమస్కరోమి. ధూపదీపానంతరం శుద్ధ ఆచమనీయం సమర్పయామి. ఓం సర్వభూతదమనాయ నమో. ఓం శ్రీ అభయాంజనేయ స్వామినే నమః. అథ నైవేద్యం. ఓం భూర్భువస్సువః ఓం తత్సవితుర్వరేణ్యం భర్గో దేవస్య ధీమహి ధియో యో నః ప్రచోదయాత్. సత్యం త్వట్టేన పరిశించామి. అమృతమస్తు. అమృతోపస్తరణమసి. నైవేద్యం షడ్రశోపేతం ఫలలడ్డూక సంయుతం భక్ష్యభోజ్య సమాయుక్తం ప్రీత్యై తత్ప్రతిగృహ్యతాం. ఓం శ్రీ అభయాంజనేయ స్వామినే నమః. నారికేళఫలహారం, కదలీఫలఫలహారం, గుడమాన్న నైవేద్యం సమర్పయామి. ఓం ప్రాణాయ స్వాహ, ఓం అపానాయ స్వాహ, ఓం వ్యానాయ స్వాహ, ఓం ఉదానాయ స్వాహ, ఓం సమానాయ స్వాహ, ఓం పరబ్రహ్మణే స్వాహ. మధ్యే మధ్యే శుద్ధ పానీయం సమర్పయామి. అమృతాభిధానమసి. ఉత్తరాపోషణం సమర్పయామి. హస్తో ప్రక్షాళయామి, పాదో ప్రక్షాళయామి, ముఖే శుద్ధ ఆచమనీయం సమర్పయామి. ఓం మనోన్మనాయ నమః. ఓం శ్రీ అభయాంజనేయ స్వామినే నమః. పూగీఫల దక్షిణ తాంబూలం సమర్పయామి. తాంబూల అనంతరం శుద్ధ ఆచమనీయం సమర్పయామి. ఆధ నీరాజనం. ఓం అఘోరేభ్యోధఘోరేభ్యో ఘోరఘోరతరేభ్యः సర్వేభ్యः సర్వేభ్యో నమస్తే అస్తు రుద్రరూపేభ్యः. ఓం శ్రీ అభయాంజనేయ స్వామినే నమః. ఆనందకర్పూర దివ్యమంగళ నీరాజనం సమర్పయామి. నీరాజనానంతరం శుద్ధ ఆచమనీయం సమర్పయామి. హర నమః పార్వతీపతయే, హర హర మహాదేవ శంభో శంకర, శ్రీ ఆంజనేయ వరద గోవిందో హరి. అధ మంత్రపుష్పం. ఓం తత్పురుషాయ విద్మహే మహాదేవాయ ధీమహి తన్నో రుద్ర ప్రచోదయాత్. ఓం నారాయణాయ విద్మహే వాసుదేవాయ ధీమహి తన్నో విష్ణు ప్రచోదయాత్. ఓం వేదాత్మాయ విద్మహే హిరణ్యగర్భాయ ధీమహి తన్నో బ్రహ్మ ప్రచోదయాత్. ఓం ఆంజనేయాయ విద్మహే మహాబలాయ ధీమహి తన్నో హనుమ ప్రచోదయాత్. ఓం శ్రీ అభయాంజనేయ స్వామినే నమః. పాదారవింద వేదోక్త దివ్య సువర్ణ మంత్రపుష్పం సమర్పయామి. ఆత్మప్రదక్షిణ నమస్కారం. ఓం ఈశాన సర్వ విద్యానామీశ్వర సర్వభూతానాం బ్రహ్మాధిపతిర్బ్రహ్మణోధిపతిర్బ్రహ్మా శివో మే అస్తు సదాశివోం. ఓం శ్రీ అభయాంజనేయ స్వామినే నమః. ఆత్మప్రదక్షిణ నమస్కారాన్ సమర్పయామి. యస్య స్మృత్యా చ నామోక్త్యా తవ పూజాం క్రియాదిషు న్యూనం సంపూర్ణతాం యాతి సజ్జో వందే ఆంజనేయ. మంత్రహీనం క్రియాహీనం భక్తిహీనం ఆంజనేయ యత్పూజితం మయా దేవ పరిపూర్ణం తదస్తు తే. అనయా ధ్యాన ఆవాహనాది సజ్జోజాతాది పంచబ్రహ్మ మంత్ర షోడశోపచార పూజాం భగవాన్ భగవతి సర్వాత్మక సర్వం శ్రీ అభయాంజనేయ స్వామి పాదారవిందార్పణమస్తు. సుప్రీత సుప్రసన్నో వరదో భూత్వా ఉత్తరే శుభకర్మణ్య విఘ్నమస్తి భవంతో బ్రవంతు. ఉత్తరే శుభకర్మణ్య విఘ్నమస్తు. శ్రీ అభయాంజనేయ స్వామి ప్రసాదం శిరస గృహ్ణామి. ఓం శ్రీ అభయాంజనేయ స్వామినే నమః. ఛత్రం ఆచ్ఛాదయామి. తదర్థే పుష్పాణి సమర్పయామి. చామరం వీజయామి. తదర్థే పుష్పాణి సమర్పయామి. ఆందోళికామారోహయామి. తదర్థే పుష్పాణి సమర్పయామి. అశ్వానారోహయామి. తదర్థే పుష్పాణి సమర్పయామి. గజానారోహయామి. తదర్థే పుష్పాణి సమర్పయామి. సమస్త రాజోపచార దేవోపచార మంత్రోపచార శక్తోపచార భక్తోపచార సర్వోపచార పూజాం సమర్పయామి. ఓం శ్రీ అభయాంజనేయ స్వామినే నమః. శరణు శరణు శరణు. సర్వే జనా సుఖినో భవంతు. లోకా సమస్తా సుఖినో భవంతు. సమస్త సన్మంగళాని సంతు. అసతో మా సద్గమయ, తమసో మా జ్యోతిర్గమయ, మృత్యోర్మా అమృతంగమయ. ఓం శాంతి శాంతి శాంతి. ఓం సహనావతు సహనో భునక్తు సహ వీర్యం కరవావహై తేజస్వినావధీతమస్తు మా విద్విషావహై. ఓం శాంతి. శాంతి శాంతి. జై శ్రీ అభయాంజనేయ స్వామికి జై.